34 ใครฮ้องดังนะ ลูกชายเขาว่า 35 ตายบ่หลาบจ้า 37 ตายบ่หลาบเอามาอีก ไป เมื่อคืนนี่นะตื่นมานั่นบ่ได้พากันตื่นสองผัวเมียนะ 41 ไปหลาบหัวไม่ ไปหลาบหัวมันเฮ็ดพิสัง 3 มันบ่บดกะทิดหน้าไปเลาะอีก 45 มันได้ไปเลาะอยู่แล้วอาทิตย์หน้านี่นะ บ่เบิดอยู่แล้วอาทิตย์หนึ่งนะ 7 นั่งอยู่หม่องเก่าแล้ว 48 นี่กำไรกับปลาเม่น 49 คันมันเห็นทุนก็บ่ไปดอก คันบ่เห็นทุนนี่ไปแหละ 51 บ่เห็นทุนผัดบักโม่ผัดบุ้มเขาบุ้มเขาอยู่ได้บ่แหละ มาอีกแล้วพี่น้อง มาอีกแล้ว บ่หลายหอบนี่ มีแต่ลายใหญ่ๆ 7 58 ทักทายสบายดีกันเบิดสุขุสุคน โอ้ย เอา 58 เอา บ่คนละ เออ เป็นฮู 59 60 61 62 63 64 65 66 67 โย คันสิเฮ็ดแนวอื่นบ่จักสิเฮ็ดอีหยังเนาะ เฮาผัดเหมาะสมกับอันนี้ โอ้ย 70 ค้าขายหั้นนะ 71 เหมาะสมอยู่ 72 73 4 ซ้ำเบิ่งแบบสี่ คันนั้น คันได้เบิดมันก็มีคนถูกแล้วเนาะ 76 ว้าว 77 78 79 10 81 82 83 84 25 25 เลยเนาะ 85 บัดเล่าอันถิ่มนะ อันตุ่มต่ำห้ารถน้อยหนึ่ง คือว่าอย่ามันน่วม 88 89 90 91 92 93 94 พักไว้แล้วก็ขายโลด 95 96 เผาขายไว้แบบนี้ 6 97 98 99 100 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 ห่วยแน่แหละ 16 มาอีกสองสาม 17 18 19 20 เออเนาะ แปดหน่วยบ่ 128 หน่วย เอาไป 125 มึงหำ มื้อหน้าก็นะหำนะ หำ หำ หมดนั่นรถ มาพี่น้อง ลมกันหอนใส แบบว่า สิเฮ็ดเทื่อเดียวมันก็บ่ได้พี่น้อง มันต้องเฮ็ดสองเทื่อเนาะ คนกำลังฮู้จักพี่น้อง ตัวนี้แพง หมากใหญ่นี่ สิขายแพงกว่าเก่าเด้อบัดนี้เด้อ เพราะว่าหมากโมมันก็อยากอึดแล้วพี่น้อง หมากโมมันก็อยากอึดแล้ว โอ้ย ส่ำนี่เฮาต้องขาย 30 บัดนี้นะ แพงกว่าเก่าพี่น้อง ขายแพงกว่าเก่า หมากโมนี่ ราคานี่แพงกว่าเก่าสองเท่าเลย เพราะมันได้อึดแน่แล้วพี่น้อง หาไซส์แบบไปขายแต่ละบ่อนมันก็อยากเบาๆ บางๆ ลงแล้ว คาดว่า มาใหม่พี่น้อง มาใหม่ จะได้ก็ฝากเบิ่งฝากชม ฝากเป็นกำลังใจพี่น้อง นางน้อยธรณี เจ้าถิ่นเจ้าฐาน เปิดหนทางให้แหน่เด้อ มื้ออื่นสิปลงผ้าหวานพี่น้อง มื้ออื่นสิปลงผ้าหวานครอบ มื้อนี้นะ เอาหมากโมลงแล้ว คือเก่า ให้ข้าได้ขายหมานในบัดนี้นะ ให้ข้าได้ขายหมานพี่น้อง บัดนี้ กองหนึ่ง มีแต่หมากงามๆ เลยพี่น้อง ราคาก็อันนั้น ถามว่าคุ้มบ่ บ่คุ้ม บ่คุ้มก็เฮาเสียแฮงไปก็บ่คุ้มกับเสียแฮงเฮาได้ไปก็อย่ามันพี่น้อง กำไรก็พอได้ใช้ได้จ่ายไปวันๆ มันก็ยังไคกว่าเฮาบ่เฮ็ดหยัง ไคกว่าเฮาบ่มีหยังเฮ็ดเด้พี่น้อง คือน้องก็น้ำมันบ่มี ตะกี้มันไปนำบริษัทเหยียบแกบ น้ำมันบ่มีเขาก็หยุดอยู่แต่ในเฮือน แล้วก็เอาลงขายบ่หลายบัดนี้ ลดลงพี่น้อง ปริมาณเอาลดลงเนาะ เฮาก็มีบทเรียนจากตัวก่อน ตัวก่อนเฮาลงหลายเกินกำหนดเด้ ตัวนี้ก็ว่าสิเอาแต่ 100 เดียวนี่ยังกลายไป 100 ปลายพุ้น ยังกลายไป 125 หน่วยพุ้นนี่ ลองเบิ่งทิศหนึ่ง เริ่มจากมื้ออื่นนี่เป็นทิศหนึ่ง คันบ่เบิดนี่วันสิทธิ์ วันเสาร์หน้านี่ผัวไปเวียก และวันอาทิตย์พุ้นแหละ บัดนี้สิได้ไปเลาะขาย คันบ่เบิดพี่น้อง เฮาก็พยายามสิเฮ็ดคักๆ บัดนี้ สิบ่ได้ขนออกขนเข้าบัดนี้ ขนออกมื้ออื่น แล้วมื้ออื่นนี่สิได้เฮ็ดเลยนี่ สิได้อ้อม เอาผ้าแยง เอาผ้าตังอ้อมปก ผ้าตังปก ผ้าแยงอ้อม แบบคักๆ เลยแหละพี่น้อง บ่อุ้มออกอุ้มเข้า บ่อุ้มออกอุ้มเข้าบัดนี้ เอามันอยู่บ่อนเดียวกัน มันให้มันนุ่ม แต่เขาเลือกละพอ บรรยากาศยามแลงพี่น้อง จั่งใดกะเจ้าถิ่นเจ้าฐานเนาะพี่น้องเนาะ นางน้อยธรณีเพิ่นกะขอให้เปิดดวงให้อีกนี่เด้อ บัดนี้ เอาลงฮอบสอง ฮอบก่อนหมากโมเน่าพี่น้อง หมากโมเน่า เอาลงแล้วจั่งได้มาปลงผ้าหวาน มื้อนี้กะเอาลงแล้วจั่งได้ปลงผ้าหวานให้คือเก่า แต่เฮาก็ได้เอิ้นบอกแล้ว ชุดก่อนน่ะบ่ได้เอิ้นบอกเลย ทันทีเลย เอาลงปุ๊บปั๊บ แนวตาบ่เห็นอาจสิมีส่วนเนาะพี่น้องเนาะ บัดนี้ก็เพิ่นก็คือสิเปิดทางให้แหละบัดนี้ เปิดทางให้ข้าได้ขายหมานเด้อบัดนี้ หมากโมมันเริ่มหลุด สิเบิดแล้วได้พี่น้อง ยังอีกฮอบสองฮอบก็เบิดแล้ว คันมันเบิดนี่ก็ถือว่าเฮาก็ขายแพงได้บัดนี้ มันใกล้สิเบิดแล้วก็ขายแพงได้ คือช่วงก่อนน่ะมันหลาย การค้าขายเนาะพี่น้อง เฮาสิเฮ็ดอาชีพใดอาชีพหนึ่ง เฮาสิเฮ็ดแนวใดแนวหนึ่ง ลุบระยา ลุบระยา ถ้าแต่สิเอาแต่ท่าได้อย่างเดียวมันก็บ่เป็นได้พี่น้อง เขาผู้เฮ็ดมาก่อนเขาก็ลุบ บ่แม่นของง่าย มันก็ลุบบาดลุบบาดได้ บาดลุบบาดได้ เฮ็ดหยังมันก็มีได้มีเสียเนาะ คันสิได้อย่างเดียวมันก็บ่มี คันสิลุบแต่อย่างเดียวมันก็บ่มีพี่น้อง มันก็ต้องผสมประสานกัน เฮ็ดหยังมันก็ต้องสู้อดทน เอาบทเรียนหลายๆ เนาะ คืออันสิคิดว่า เอ้ย ต้องคิดไล่คักแน่ โอ้ คันสิคิดไล่คักแน่ปานนั้นนะ มันก็บ่มีฮอดคนผิดพลาด บ่มีฮอดคนล่มจมในการค้าขายเลยพี่น้อง มันก็ร่ำก็รวยกันเบิดทุกคนแหละ จั่งใดก็ขอแต่กำลังใจพี่น้อง ขอแต่กำลังใจ อันนี้เฮา ทำเลเฮามันอันนั้นโอเคเนาะ คือเอาออกไปนี่ มันจะเป็นเส้นทางน้อยก็ดีก็แม่น เส้นทางน้อยก็แม่นพี่น้อง ก็อาศัยเขาเจ้าฮู้บ่อนขายแหละ เออ อยู่หั่นก็มี สมมุติว่า มาแต่ปากซอง มาแต่หนองนกเขียน โอ้ย มาซื้อเอาอยู่เฮือน อัน อยู่ทางใกล้เฮือนนะ ผู้ก็มี ซื้อไปหยังมันหนัก ลางเทื่อก็มีเนาะ ลางเทื่อ โอ้ย อยากหมากโม แล่นขึ้นไปซื้อแหน่ ในเฮือนครูโน่นี่ เออ ก็ยังไคพี่น้อง เอาลงมาให้เขาฮู้แล้วผัด เปิดทางแล้วผัดสิปะ อันเด มันลดแนวใดบุ ว่าง่ายๆ คันสิหลาบก็เป็นไปบ่ได้พี่น้อง หลาบบ่ได้ ต้องเฮ็ดต่ออีกเทื่อหนึ่ง ได้บ่หลายสุดเมื่อกี้นี่ ก็เลยมาอีก มาอีกฮอบนี้ คันฮอบนี้หมากโมยังเน่าคือเก่าแหละ สิบ่เฮ็ดเลย คันหมากโมยังเน่าคือเก่า คันแม่นว่าหมากโมบ่เน่า หากขายบ่ได้เองนี่ เออ จั่งว่ากันใหม่พี่น้อง ฟังเบิ่งมันสิไว้ได้เหิงส่ำใด หาเอาลงบ่หลายนี่ ยัง บ่มีเฮ็ดอะไร มันอยู่ทางข้าวสารน่ะ นี่แหละพี่น้อง บททดสอบชีวิต คันบ่ซอกบ่หา เฮากะบ่ดิ้นบ่รนก็บ่ได้พี่น้อง ต้องเฮ็ดหลายๆอย่าง เฮ็ดหลายๆสิ่งเนาะ เฮ็ดแนวหนึ่งบ่ได้ เฮาก็ต้องเฮ็ดแนวหนึ่ง เฮ็ดแนวหนึ่งบ่ได้ ก็ต้องเฮ็ดแนวหนึ่ง ถึงสิบ่ได้อิหยังก็ได้บทเรียน ได้ประสบการณ์ หลายสิ่งหลายอย่างเนาะ เพื่อไปบอกลูกสอนหลานต่อไปพี่น้อง อย่างขี้ร้ายก็ได้ประสบการณ์ก็พอ ผู้ ตัวก่อนน่ะขายบ่ได้เหลืออยู่นะ หากขายดอกเป็นกำไรพี่น้อง ขายแต่เป็นกำไร ได้บ่หลายกำไรก็พู้นแหละ ตัวมันเสียพู้นแหละ เออ ก็อย่ามัน ก็ยังดี ได้อยู่ได้กิน ให้งัวอย่างน้อยก็ มาตั้งหลักใหม่อีกบาดหนึ่งพี่น้อง น้องน้อยธรณี จงสดสวยนะคะ เจ้าถิ่นเจ้าฐาน เอิ้นไปแล้วได้พี่น้อง เอิ้นบอกเพิ่นแล้ว มื้ออื่นสิปงผ้าหวานให้ บ่ให้บูดบ่ให้เน่านะบาดนี้ ให้ค้าได้ขายหมาน ให้ขายดิบขายดีเนาะพี่น้องเนาะ ให้เพิ่นสวย แนวตาบ่เห็นพี่น้อง ความเชื่อส่วนบุคคล อันนี้แม่นเฮาจะเชื่อ เฮาจะเชื่อ นี่แหละบรรยากาศยามแลงพี่น้อง คันบ่ขายผัดจักสิเฮ็ดอิหยัง คือเว้าแหละ ไปไสก็บ่ได้พี่น้อง น้ำมันก็แพง อยู่ก็พากันอยู่ล้าๆ คันบ่หาแนวนี้ผัด แนวเฮาสะดวกทางนี้ เฮาก็หาทางนี้ คันน้องมันสิไปหาแหย่ไข่มด มันก็คนเดียวมันก็ไปบ่ได้ พอได้อันขายหมากโม นั่งขายหมากโมได้ มื้อ 5 มื้อ 10 เพื่อสิได้ทุนนี่ก็โดนเติบได้นี่พี่น้อง ทิศหนึ่ง ทิศหนึ่งนี่คาดว่าคันสิเห็นทุน หมากโมบ่คือชุดก่อนได๋ ชุดก่อนหมากน้อยมันสิขายง่าย บัดนี้หมากใหญ่ เฮาซื้อแพงกว่าเก่าอีก แล้วก็สิได้อันขายขึ้นกว่าเก่าบัดนี้ การค้าเฮามันก็ คันเฮาบ่เฮ็ดเรื่อยๆ ให้มัน การค้าเฮามันก็สิบ่สูง พี่น้องก็สิบ่ฮู้ทางด้านการค้า ค้าหยังก็ค้าหลายอย่างเนาะ หมากโม ค้าอิหยังอิหยัง เฮาก็คือเป็นคนมักค้าขายหั้นแหละพี่น้อง ก็มัก ด้านนี้เฮาก็มัก ยอมรับ มักทุกๆด้าน เฮ็ดหยังก็ได้เบิด เป็นคนแบบสบายๆ ปรับตัวก็ได้ทุกสถานการณ์พี่น้อง จั่งใดก็ฝากเบิ่งฝากชมฝากเป็นกำลังใจพี่น้อง ขอแต่อย่าซ้ำเติมกันพี่น้อง ให้กำลังใจกันแหน่เด้อ ว่าสิบ่เอามาอีก ตายบ่หลาบพี่น้อง ขอบคุณทุกๆกำลังใจเด้อพี่น้องเด้อ มันก็ตามสภาพการณ์เนาะพี่น้องเนาะ